వెల్కమ్ టు మై ఛానల్ దృశ్యు శ్రీజు అఫీషియల్. ఈ వీడియో వచ్చేసి మేము కుంటాలకు వెళ్ళినప్పుడు తీసిన వీడియో. వామ్మో, ఎక్కేటప్పుడైతే చాలా చుక్కలు చూపించారు వీళ్ళు. మా దృశ్యు నార్మల్గా వాడు వచ్చేసాడు, కానీ సృజునే చాలా బాగుంది, చాలా ఎంజాయ్ చేసాము. వీడియో చూడండి, ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. बड़ी खाची दिलचो बड़ी खाची నేను తింటాను అన్నం తింటావా ఇంకో బాటి అది ముందు తిను తింటావు ఖాలా తానే ఖాలా ఖరాబ్ कर खाली और बाटी तो मल बाटी नांग बाटी खाई छी तो అక్కడ వెళ్తాను చూస్తే ఇదే బేटी हेलो चीची हेड में దోమలు. ఎక్కడికి వచ్చినావు? ఏంట్రా నువ్వు ఎక్కడికి వచ్చినావు? ఎక్కడికి? కుంటాల చెప్పు. కుంటాల ఏం తింటున్నావు శ్రీజు? శ్రీజు ఎక్కడికి వచ్చినా? ఏంటి? వాటర్ ఫాల్స్. ఇప్పుడు స్నానం చేస్తావా? ఇక బ్యాగ్ తీసేసి ఫ్రిడ్జ్ ఇప్పుడు ఇటు వెళ్ళాలి కదా మనం. ఏ శ్రీజు దృశ్యు ఇప్పుడేనా వస్తున్నాయా నీ కాళ్ళు? వస్తున్నా. ఇప్పుడు చెప్పు శ్రీ దృశ్యు. చెప్పలే మంచిగా వేసుకోండి. వేసుకో. Come on, run. చూడు
వెల్కమ్ టు వచ్చినాయా మంకీస్? ఇదే మంకీస్. బ్యాగ్ ఇప్పుడు వేసుకుంటే ఇప్పుడు ఇయ్యమంటున్నా కదా. उत्तन हेड उतरायचा आहे. हेड उतरायचं आहे ओढी ही कोणी ही येते आणि तिथं दिखावते ती कोणी मेट्रो से नवो भान मिळायचं किती गे దానికోసం పోవాలంట నేను పాతాలకి ఇది ఓడి చూపించాను అతదు మీ ఇద్దరు ఉండండి. పట్టుకున్నా చేయబట్టుకు చూడాలి బాగుంది. ఏం కనిపిస్తున్నాయి ఇక్కడ? మనుషులు ఫుల్ ఉన్నారా? ఆగిండంట బ్యాలెన్స్ తోటి. ఈ స్విచ్ అల్లరేంటో అది దిగుతాడంట, ఎత్తుకోద్దంట.
ద్రిషు అందుకే చెయ్యి పట్టుకో అన్న. యోగి చెయ్యి పట్టుకో. అరే చెయ్యి పట్టుకోవట్లే వాడు. ఎటెళ్ళుడే సో ఈ నెట్ రాకుండా ఇట్లా కింద పట్టుకోవాలా? ఇట్లది సరేనా? ఎవరు వెళ్ళట్లే యోగి గారు కనిపిస్తున్నాడు. పాపి దిగారి కొనితో రాని ఎవడి ఫర్ దృశ్యో అయిపోయింది బేటా. ఎక్కడం బాగుందా? ఇల్లు చెమట. బ్లూవా? తీసుకో ఇంకా. ఎట్లుందంట దృశ్యం? బాగుందా?
మెల్ల కూర్చో. తాగు. మంచిగా ఉందా? తాగు. తాగు. నువ్వు తాగు, వస్తాడు యోగి అని. తాగు. మొత్తం వంగిండ్రా వాడు. మొత్తం వంగడం ఎందుకురా? అరే త్రిషు పైకి చూడాలి ఇటు. మంచిగా కూర్చో. ఊపే కొంచెం ఊపు. ఏ ఆగు ఆగు ఉండు.